ด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธา พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าจอมตอง พระบาทสี่ฮอย อันอยู่ในจังหวัดเจียงใหม่ และพระบรมธาตุเจ้าหริภุญชัย พระธาตุเจ้าพระบาทสี่ฮอย เจ้าต๋าเขียว อันอยู่ในจังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าฉิงแกง โหยปูปูตับ จังหวัดแพร่ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน กับพระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงบุญญาบารมีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น วันนี้เป๋นวันอุโปสถศีล เดือน 3 ดับ ดับ 14 ค่ำ เดือนกู้ดับกี้ เดือนกี้ดับกู้ ขอยกมือ 10 นิ้ว อาราธนามาคุ้มครอง มาปกปักฮักษา ต้านเจ้าตังหลายตี้ฮับฟังวิทยุเมื่อเจ๊าวันนี้ทุกคนทุกท่าน หื้อมีความสุขก๋าย และสุขใจ๋ เหมือนกั๋นกู้ต๋นกู้องค์กู้คู่กู้คน ก่อนตี้จะดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลต้านพุทธบริษัทตังหลาย ได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคล กับตั๋วกับครอบครัว กับธุระก๋านงาน เดินต้าเดินตาง ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว มากู้เจ๊า อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม วันนี้มาแปลกหน่อย เสียงไข้บ่เหมือนเก่า เพราะว่าโรคภัยไข้เจ็บมาเบียดเบียน จะย้างก็ย้างบ่ได้ เพราะกั๋วป้อออกแม่ออก ญาติกาวงศา พระสงฆ์พระเจ้า ตี้ตั้งอกตั้งใจ๋จะฟัง พลาดหวังผิดหวัง จะบ่ได้ฟัง ดีกว่าบ่มาเลย เปื้อเอาธรรมะมาเผยแผ่ มาเถิงวัด มาเถิงในกุฏิ มาเถิงห้อง ต้านเจ้าคุณ ต้านพระครู ต้านสมุห์ ต้านใบฎีกา ต้านปลัด ต้านเจ้าอาวาส ต้านเจ้าคณะ มาเถิงกู้ซอกกู้มุม มาเถิงบ้าน มาเถิงบนเฮือน ในเฮือน ในสุด ในมุ้ง มาเถิงเตาไฟ มาเถิงห้องน้ำ มาเถิงตี้ก่ำลังล้างถ้วยล้างจ๊อน กิ๋นตะวา ล้างวันนี้ ก่ำลังซักผ้าซักครัว มาเถิงไฮ่เถิงสวน เถิงกาดเถิงลี มาเถิงบนรถตี้ก่ำลังขับ วิ่งออกก่ำลัง มาเถิงกู้ตี้กู้ตางเน่อ ค่ายทหาร ค่ายใหญ่ ค่ายน้อย ครอบครัวทหาร มาเปื้อจะหื้อพุทธบริษัทตังหลาย ได้อาบน้ำฟังธรรมในพระพุทธศาสนา บางคนก็อาบน้ำตั้งแต่เจ๊าแล้ว วันนี้จะได้เอาธรรมะมาเป๋นเครื่องอาบน้ำ หื้อจิตใจ๋ได้ผ่องใส นึ่ง ฟังสิ่งตี้ยังบ่เกยฟัง สอง ฟังแล้วบ่เข้าใจ๋ชัด ย่อมเข้าใจ๋ชัดแจ้งขึ้น สาม บรรเทาความสงสัย เกยได้ฟังเตื้อสองเตื้อยังสงสัยอยู่ ปอได้ฟังแถมก็หายความสงสัย สาม ความหันของเฮากับความหันของเปิ้น มันบ่ถูกกั๋น ก็จะทำหื้อความหันถูกกั๋น ข้อตี้ห้า จิตใจ๋ย่อมผ่องใส ผ่องแผ้ว เพราะว่าธรรมบ่เป๋นพิษเป๋นภัยกับ บ่เป๋นพิษเป๋นภัยกับตั๋วเอง บ่เป๋นพิษเป๋นภัยกับสังคม ฟังไปเต้าใดก็มีความฮู้เต้าอั้น ปฏิบัติเต้าใดก็ย่อมมีความสุขเต้าอั้น แล้วก็มีหลายคนอยู่บ่ชอบฟังธรรม อันนั้นก็เป๋นเรื่องความกึ๊ดความหันของใผของมัน เมื่อบ่ชอบฟังเต้าใดก็ย่อมความหันบ่ถูกกับปี้กับน้อง เปื้อนบ้านใก้เฮือนเคียง ปี้น้องสิบสาวจาวบ้านเต้าอั้น ถ้าฟังไปฟังไปจะมีความกึ๊ดความหันตี้มันเหมือนกั๋น มันเป๋นกติกาอย่างนึ่ง อย่างตี้เฮาไปหันเปิ้นแข่งกีฬา เปิ้นมีกติกาของเปิ้น วางไว้เป๋นระเบียบเรียบร้อย บ่ว่าใผเมืองใดประเทศใด ถ้าลงเล่นแล้วก็ต้องกระทำต๋ามกติกานั้น ธรรมะก็เหมือนกับกติกาตี้วางไว้ ผู้ใดปฏิบัติต๋ามหลักศีลหลักธรรม ทำต๋ามกติกานั้น ก็ย่อมจะมีความฮู้ความเข้าใจ๋ ความเจริญเกิดขึ้น ผู้ตี้บ่ชอบฟังธรรม ทำอะหยังบ่ถูกต้องก๋านต๋ามกติกาของเปิ้น แล้วก็ผิดพลาดไปทุกวันทุกวัน ดังนี้เป๋นต้น คนเฮาอยู่ในกติกา อยู่ในข้อบัญญัติ มันยังแควนไว้ ว่านอนสอนง่าย เป๋นโสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย บ่ขัดใผ บ่แย้งใผ เป๋นต้น ก่อนตี้จะได้ดำเนินรายก๋านนี้ ได้มีโทรศัพท์มาตางใดบ่ได้ถาม ว่าเหตุทำหื้อพระพุทธศาสนาเสื่อมนั้น มีอะหยังพ่อง กึ๊ดใจ๋ได้เมื่อลูน เปิ้นว่ามี 11 ข้อก่อน แต่ต๋ามตี้ตุ๊ลุงได้ศึกษาเล่าเรียนมามันบ่เถิง มูลเหตุตี้ทำหื้อพระพุทธศาสนาเสื่อมทรามลงไปนั้น นึ่ง ปริยัติอันตรธาน อันนี้เป๋นมูลเหตุ มูลเหตุนึ่ง ตี้ทำหื้อพระพุทธศาสนาเสื่อม ปริยัติอันตรธานหมายความว่า ธรรมในพระพุทธศาสนานี้ บ่มีใผศึกษา บ่มีใผค้นคว้า บ่มีใผเล่าเรียน ป่อยละไว้หั้นเป๋นเล่มเป๋นเล่ม บ่ค้นคว้า บ่ศึกษา บ่เล่าเรียน แล้วเบื่อจากก๋านฟังธรรมตวย เวลาเปิ้นฟังกั๋นเมื่อเจ๊าเจ๊าอี้ เปิ้นชอบกั๋น เปิ้นว่าฟังแล้วมันเข้าใจ๋ดี เป๋นฉบับรากหญ้า ฟังง่ายและปฏิบัติง่าย บางท่านนี่ปฏิเสธเลย บ่ชอบฟัง รบกวนหูกวนใจ๋ปี้น้องสิบสาวจาวบ้าน หรือเปิ้นเปิดเสียงต๋ามสายพ่อง เปิ้นไฟเขียวหื้อปี้น้องได้ฮู้ในศีลในธรรม แล้วไปสไตร์ ไปแอนตี้ ไปบ่ชอบ เพราะว่าถือว่าไปเป๋นก๋านรบกวนหูกวนใจ๋ อันนี้เรียกว่าปริยัติอันตรธาน คือก๋านศึกษาพระปริยัติบ่มี บ่ฟัง บ่ชอบ แล้วไปชอบสิ่งตี้บ่เป๋นประโยชน์ อบายมุขต่างๆ เพลงกา ดนตรีกา ตี้มันฮ้อนฮ้ายปู้น อันนี้เรียกว่าเป๋นเหตุหื้อพระพุทธศาสนาเสื่อมแน่นอน เพราะมันบ่มีใผฟัง บ่มีใผศึกษา บ่มีใผเล่าเรียน ตี้พระพุทธศาสนาเจริญรุ่งเรืองมาทุกวันนี้ ก็เพราะว่าปริยัติยังบ่อันตรธานเตื้อ ยังบ่หายเตื้อ ยังมีคนศึกษาเล่าเรียนอยู่ สอบได้ประโยค 7 8 9 สอบนักธรรม เฮียนนักธรรมอยู่ สนใจ๋กั๋นอยู่ ก็ยังแควนน้อย พระพุทธศาสนาก็อยู่ได้ เพราะมีคนเข้าใจ๋ในธรรม บ่ใจ้ตี้อย่างเปิ้นว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำคนขี้เหล้ากิ๋นจิลาบตึงวัน อันนี้เป๋นก๋านเข้าใจ๋ผิด ธรรมะบ่ได้สอนเจื้ออั้น ธรรมะสอนหื้อฮักกั๋น แปงกั๋น จ้วยกั๋น มีความสามัคคีปรองดอง เป๋นน้ำนึ่งใจ๋เดียวกั๋น เปิ้นสอนกั๋นเจื้ออี้ เปิ้นบ่ได้สอนอย่างอื่นอย่างไก๋ ต๋ามคนบางคนเข้าใจ๋ ถ้าเข้าใจ๋อย่างอี้หมดทั่วประเทศ รับรองว่าคนตี้ว่านั้น ก็อยู่ในประเทศไทยนี้บ่ได้ จะถูกเบียดเบียน จะถูกบุบ จะถูกตี๋ จะถูกสารพัดอย่าง อยู่อย่างบ่มีความสุขบานหวานใจ๋ อันนี้เป๋นข้อนึ่ง ต๋ามตี้ได้ศึกษาเล่าเรียนมา ปริยัติอันตรธาน ก๋านศึกษาพระธรรมวินัย พระบาลี พระไตรปิฎก อันตรธานไปเหียเลย อันนี้เป๋นข้อตี้นึ่ง ตี้ได้ศึกษาเล่าเรียนมา ถ้ายังมีอยู่ก็ขอหื้อผู้ตี้ถามมา ได้ตอบมาหื้อฟังพ่อง สอง ปฏิปัตติอันตรธาน คือคนบ่อยู่ในศีล บ่กิ๋นในธรรม ใค่เยียะหยังก็เยียะ ใค่ทำหยังก็ทำ เอาใจ๋ตั๋วเองว่า บ่นึกเถิงความเดือดร้อนของหมู่ของคณะของชุมชน ของบ้านของวัด บ่เปิงใจ๋มาก็ไปด่า เขียนจดหมายไปว่า บ่เปิงใจ๋มาก็เอาไม้ยู้ปากลำโพงขึ้นไปตังบน ปฏิปัตติอันตรธาน คือบ่มีคนปฏิบัติธรรม เป๋นบ้านเมืองเท็กซัส บ้านป่าบ้านเถื่อน เอาใจ๋ตั๋วเองว่า เมื่อทุกคนเป๋นจาอี้ ตั๋วเองก็จะต้องเดือดร้อนเหมือนกั๋น บ่มีคนปฏิบัติอยู่ในศีลกิ๋นในธรรม ตึงวันตึงวันนี้ตี้เฮาอยู่ได้ เพราะคนปฏิบัติต๋ามกฎหมายบ้านกฎหมายเมือง คนปฏิบัติอยู่ในศีล อยู่ในธรรม คนอยู่อย่างมีความสุขมีสันติ ผัวก็ปฏิบัติธรรม เมียก็ปฏิบัติธรรม ลูกบ้านก็ปฏิบัติธรรม แก่บ้านก๋ำนันก็อยู่ในศีลในธรรม เฮาจึงอยู่กั๋นได้อย่างมีความสุขบานหวานใจ๋ ถ้าเฮาไปอยู่อย่างจังหวัดภาคใต้ อยู่บ่ม่วน จะต๋ายวันใดบ่ฮู้ มันจะมาแค่ มาฆ่ามาแก๋งเอา เพราะคนบ่อยู่ในศีล บ่อยู่ในธรรม ฆ่าไปเลย เยียะไปเลย ครูบาอาจ๋ารย์สอนนักเรียนอยู่ก็ฆ่า ตุ๊เจ้าไปบิณฑบาตเมื่อเจ๊าก็ฆ่า ยิ่งเป๋นทหาร ยิ่งเป๋นตำรวจเต้าใด เป๋นอาหารอันโอชะของเขา เฮาจึงได้ยินข่าวแล้ว ทั้งๆ ตี้เฮายังบ่หัน หันก้าข่าว ได้ยินก้าข่าว เฮาก็บ่มีความสุขแล้ว หมู่นี้เป๋นต้น ปฏิปัตติอันตรธาน คือบ่มีก๋านปฏิบัติในธรรม ยิ่งเป๋นพระสงฆ์พระเจ้า บวชแล้วสละแล้ว ยิ่งบ่ปฏิบัติอยู่ในธรรม ยิ่งทำหื้อพระพุทธศาสนานี่เสื่อม เสื่อมเวย เสื่อมเวย คนหันแล้วบ่ใค่เคารพสักการะปู๋จา หันแล้วบ่น่าเลื่อมใส จึงเป๋นเหตุหื้อศาสนานี่มัวหมองลงไป ก๋านปฏิบัติธรรมบ่มี ตี้เฮาอยู่ม่วนก็เพราะว่ามีคนปฏิบัติธรรมอยู่ ฮู้อันใดเป๋นศีลห้าศีลแปดอยู่ ถ้าไปฟังก้าหมู่ บ่มีศีลบ่มีธรรม นำเอาอบายมุขต่างๆ เข้ามาในบ้านในจอง มารบกวนปี้น้องสิบซาวจาวบ้าน เมื่อค่ำเมื่อคืนเปิ้นหลับเปิ้นนอนกั๋นบ่หลับ เอาไปเซาะว่าหากิ๋นกั๋นคืนฮุ่ง แล้วก็นอนเดิ็ก ตื่นสายขึ้นมา ได้ยินเสียงนี้เข้าหู ก็ว่าเป๋นเสียงรบกวนปี้น้องสิบซาวจาวบ้าน ความจริงมันมีบ่กี่คน คนจ๋ำพวกนี้ ไปแกล้งกั๋น ไปแย่งกั๋น ไปเยียะหื้อของดีเสียไปเลย ตี้เดือดร้อนตึงวันก็เพราะคนหมู่เนี้ย คนบ่ดี ลองสังเกตผ่อ คนตี้ไหน บ้านตี้ไหน คนใดก็ดีเหียหมด อยู่ในศีลกิ๋นในธรรมเหียหมด ก็มีความสุขบานหวานใจ๋ ปริยัติอันตรธาน ปฏิปัตติอันตรธาน อันนี้ฮ้องกั๋นว่าเหตุทำหื้อพระพุทธศาสนาเสื่อม คนบ่ใค่อยู่ในศีลกิ๋นในธรรม เอาใจ๋ตั๋วเองว่า เอารายได้ว่า เอาวัตถุว่า นิยมวัตถุ แล้วมีแถมหลายข้อนะ อันตรธานนี่นะ จ๋ำก็บ่ใค่ได้ เพราะฉะนั้น ใผยังจ๋ำได้ก็บอกหื้อตุ๊ลุงมา แล้วจะได้นำมาเสนอว่า ขอหื้อจวนกั๋นศึกษาเล่าเรียน วิชาศีลธรรมกรรมฐาน แต่ก่อนนั้น มีก้าปริยัติอย่างเดียว บ่าเดี่ยวนี้โรงเรียนเปิดสอนสามัญ เอาวิชาอย่างอื่นเข้ามาตวย วิชาตางธรรมะก็เลยเบาบางลงไป บ่ใค่มีใผเก่งกล้าในตางศึกษาเล่าเรียนพระปริยัติ ก๋านปฏิบัติก็ย่อหย่อน บางทีทำตั๋วเหมือนฆราวาส มีหลายตี้หลายตางสังเกตดู ตั๋วอยู่ในผ้าเหลืองผ้ากาสาวพัสตร์ แล้วก็ไปทำตั๋วเป๋นฆราวาส ทั้งๆ ตี้ธรรมะยังมีอยู่ คือเฮาได้ปฏิบัติโดยกำว่า ภิกษุพิจารณาเนืองๆ ว่า บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว อาการกิริยาใดๆ ของสมณะ เราต้องทำอาการกิริยานั้นๆ อันใดตี้เป๋นของกิจกรรมของสมณะ ธรรมกับสมณธรรม เที่ยวบิณฑบาต นุ่งห่มผ้าบังสุกุล อยู่ต๋ามต้นไม้ ฉันยาดองด้วยน้ำมูตรเน่า อันนี้เป๋นกิจวัตรประจ๋ำวันตี้เฮาต้องทำ แล้วบ่าเดี่ยวนี้มันเลยเถิดไปแล้ว เที่ยวบิณฑบาตอาจจะมีหน้อย นุ่งผ้าบัง ห่มผ้าบังสุกุลอยู่โคนไม้นี่ มันละกั๋นไปเหียหมดแล้ว นอนนั่งตี้ดี อาหารก็กิ๋นตี้ดีๆ ทำตั๋วเหมือนกับจาวบ้าน บ่ทำตั๋วเป๋นสมณะ ต๋ามตี้ได้ศึกษาเล่าเรียนมาจ๋ำได้อยู่สองข้อ ปริยัติอันตรธาน ปฏิปัตติอันตรธาน แล้วอะหยังอันตรธานแถมฮู้ จ๋ำบ่ใค่ได้ อันนี้มูลเหตุเก๊าเหง้าของธรรมหื้อพระศาสนาเสื่อม ศาสนาจะอยู่บ่ได้ เพราะคนบ่ได้สนใจ๋ บางทีก็นับถือพุทธศาสนาอย่างเดียว อย่างอื่นบ่ฮู้เรื่องสักอย่าง เป๋นน่าสงสาร เป๋นน่าเอ็นดู บางทีจ๋นปอร่ำปอรวยแล้ว ไปเข้าศาสนาอื่นก็มี อันนี้ก็เพราะว่าบ่ได้ศึกษา บ่ได้ปฏิบัติ ไปหมกมุ่นอยู่ในอบายมุขต่างๆ ว่าถือว่าเป๋นเรื่องสำคัญ ความจริงพระศาสนานี่สำคัญมากทีเดียว เปิ้นเปรียบเหมือนหลายอย่าง ศาสนานี่เปรียบเหมือนน้ำทะเล เป๋นตี้อาศัยของปูป๋า สัตว์ทะเลเวียนว่ายไปมาได้มีจีวิต มีอาหารกิ๋น อยู่ตลอดเวลากว้างขวาง คือความฮู้ความเข้าใจ๋ บ่าเดี่ยวนี้ความฮู้ความเข้าใจ๋เรื่องศาสนามันน้อยไป ตางคณะสงฆ์จังหวัดเจียงใหม่ อันมีพระเดชพระคุณต้านเจ้าคุณเทพวรสิทธาจารย์ เป๋นหัวหน้า เป๋นหัวเหง้าเจ้าปู๊น ได้หื้อตุ๊เจ้า ด็อกเตอร์ ว่าต้านมหาเจ้าคุณพระครู ออกแสดงธรรมหื้อปี้น้องศิษย์สาวจาวบ้านฟัง เปื้อบ่หื้อพระพุทธศาสนานี้มัวหมองลงไป หื้อเจริญยิ่งๆ ขึ้นไป ครับ ปี้น้องญาติโยมตังหลาย ตี้วัดโสภณาราม มีความจ๋ำเป๋นเป๋นอย่างยิ่ง เพราะว่าได้กึ๊ดใจ๋มาเมินแล้วบ่ได้ทำ นั้นก็คือสร้างเมรุไว้ในวัดเลย เพื่อบริก๋ารคนตุ๊กข์คนยาก คนจากแดนไก๋มา ตั้งปณิธานไว้ได้เป๋น 30-40 ปี๋แล้ว มันบ่ลุก เพราะว่าจะต้องไปสืบถาม สร้างเมรุแบบตี้บ่มีมลภาวะ คือว่าบ่หื้อรบกวนปี้น้องศิษย์สาวจาวบ้าน บ่าเดี่ยวนี้ได้แบบได้แปลนมาแล้ว ก่ำลังลงฐานละ เมรุหลังนี้ เอาไว้บริก๋ารหื้อแก่คนทั่วไป บ้านใก้ก็มี บ้านไก๋ก็มี มาเถิงแก่ก๋รรมต๋ามบ้านเฮา บ่ฮู้จักใผ ทำความลำบาก ตางวัดเฮานี้ฮับบริก๋ารมาเมินแล้ว ฮับบริก๋ารเผาศพคนตี้ตุ๊กข์ตี้ยาก โดยบ่กึ๊ดอะหยังกับเปิ้นสักบาท เยียะมาเมินแล้ว ได้หลาย หลายสิบศพแล้ว ปี๋นี้จะได้ลงมือทำกั๋นเหียกำ ปี้น้องศรัทธานาบุญตังหลาย สร้างอะหยังเฮาก็สร้างกั๋นมานักหนาปาป้านแล้ว ถ้าใผมีจิตศรัทธาร่วมกั๋น จะบริจาคจ้วยกั๋นก็ขอเจิญเน่อ ตี้วัดโสภณาราม ฮับเป๋นเหล็กก็ได้ ฮับเป๋นปูนก็ได้ ฮับเป๋นทราย ฮับเป๋นหินก็ได้ สุดแล้วแต่เจตนาของปี้น้องศรัทธาตังหลาย ตี้วัดโสภณาราม บ่าเดี่ยวนี้ลงฮากลงฐานไปละ ขุดไปแล้ว ทำไปแล้ว จ้วยกั๋น ทะนุบำรุง จ้วยกั๋น ขอเจิญเน่อ ปี้น้องตังหลาย จ้วยกั๋น มีเต้าใดก็ทำบุญไปเต้าอั้น ลายอย่างอี้นี่มันบ่ล่ำมี แต่ว่าเฮาลองทำไป เป๋นเมรุตี้มีมาตรฐาน บ่มีควันรบกวน มีหัวฉีดหัวเผาสองหัว หัวนึ่งเอาเผาคน หัวนึ่งเอาเผาควัน บ่หื้อควันได้ออกไปรบกวนปี้น้องสิบซาวจาวบ้าน บ่หื้อมันเหม็น รับรองว่าบ่สร้างความเดือดร้อนหื้อใผ ตี้จะสร้างความเดือดร้อนน้องก็จ้วยกั๋นบริจาค สุดแล้วแต่เจตนาเน่อ จะเป๋นปูน เป๋นหิน เป๋นทราย เป๋นเหล็ก เต้าใดก็ได้ ตั้งแต่ออกกะอากาศมานี่บ่ล่ำรบกวนปี้น้องสิบซาวจาวบ้านสักเตื้อ เฮาจะว่าเป๋นก๋านรบกวนก็บ่ถูก เฮาเป๋นก๋านร่วมกั๋นสร้างสรรค์ซึ่งกั๋นและกั๋น ลุกเน่อ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ ขวายแล้ว วันนี้วันศีลเน่อ เกียมเนื้อเกียมตั๋วมาวัดมาวา ใส่บาตรญาติปกต๋ามประเพณีปื๊นบ้านปื๊นเมืองของเฮา วันนี้เสียงบ่ใค่ดีเต้าใด เป๋นหวัดมาได้หลายวันละ แต่ว่าจิตใจ๋ยังสู้อยู่ ยังทำต่อไปอยู่ ขอเจิญจวนเน่อ ป้อออกแม่ออก ถ้าใผจะถามปัญหาหยัง กดมาตี้ 053 121 222 แล้วจะได้ตอบปัญหาหื้อปี้น้องสิบซาวจาวบ้านฟัง ฮัลโหล อยู่หางดงหยา ดีอยู่กา โอ้ ฮู้สึกอัดๆ ไว้ แต่ว่าบ่ใค่เต้าใด ดีมาม่อง ดีมาพ่องอะเนาะ อ๋อ ฟังตึงวันแหละ เฮ้ ครับ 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 ยินดีเน่อ เป๋นห่วงเป๋นหามหลวงป้อ ดีละ เอา คนเฮาก็ทำประโยชน์หื้อสังคมเนาะ เป๋นคนของบุคคลทั่วไป บ่ใจ้บุคคลของคนใดคนนึ่ง เป๋นห่วงเป๋นหามกั๋นนี่ดีละ ฮัลโหล อ๋อ ภัยร้ายกา แบ่งชั้นวรรณะกั๋น อันตี้ว่าเมื่อตะกี้ภัยร้ายของพระศาสนาเนาะ มีแถมข้อนึ่งว่า บุคคละอันตรธาน อย่างกับบุคลิกอันตรธานนี่กะ คือบุคลิกของตุ๊เจ้า เป๋นแบบแถมอย่าง คือทำตั๋วบ่ใค่เหมือนเปิ้นเอี้ย อยู่ก็เหมือนเปิ้น กิ๋นก็เหมือนเปิ้น อันนี้ก็ทำหื้อพระศาสนาเสื่อมได้เหมือนกั๋น ครับ ได้หกข้อเนาะ ถ้าได้เต็มเมื่อใดก็มาบอกหื้อตุ๊ลุงเน่อ ครับ ยินดีเน่อ ครับ ฮัลโหล จาคะในอริยทรัพย์ กับจาคะในอะหยังเหมือนกั๋นก่อ กำว่าบริจาคนี่มันเหมือนกั๋นหมดนะ มันบ่ผิดไปไหน จาคะในอริยทรัพย์ สัทธาทานัง สีละทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง เหมือนกั๋นนั่นกะฮะ ฮัลโหล เว้นตี้แข็ง แตงตี้อ่อน อันนี้อยู่ในอคติ ผู้ใหญ่ตี้เป๋นผู้ใหญ่บ่ได้มีอคติ อันใดแข็งหน้อยก็เว้น อันใดอ่อนหน้อยก็บ่เว้น เว้นตี้แข็ง แตงตี้อ่อน ฮัลโหล เจ้า เจ้า บ่เป๋นหยัง ถ้าบ่ปะตุ๊ลุงก็ มันตึงมีกรรมก๋านอยู่ ไปเตียวเป๋นหยัง ลุกโฮงยานี่มานะ รถมันตึงขึ้นลงขึ้นลง เตียวมาแถมกิโลป๋ายอะ แต่หน้ากะ โรงพยาบาลมันมีกิโล 9 อะ วันตี้ 27 มันเป๋นวันหยัง 27 เป๋นวันอาทิตย์ เอาวันพุธตุ๊ลุงบ่อยู่อะ จันทร์พุธศุกร์ มันตึงมีตุ๊เจ้าอยู่ในวิหารนะ คอยถ้าจดเอาลายหมายเอาจื้อ ออกใบอนุโมทนาไว้ เป๋นหลักเป๋นฐานได้หมด จะเอาปูนกี่ถง ถงละเต้าใด เปิ้นจะได้แยกออกครับ กำจะ เจ้า ทอดผ้าป่าวัดไหน หนอง ตี้ไปตวยตุ๊ลุงอะ ฮะ อ้อ เปิ้น ฮะ ม่วนดีกะ เปิ้นเลี้ยงขนมเส้นเนี่ย บ่ใจ้พระบาทน้ำพุ เป๋นน้ำพุบ่ได้ พุน้ำฮ้อน โอ้ ไก๋ หลวงตาง ปัด ได้ตังค์อยู่ 30,000 เกือบ 40,000 ไง เออ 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 เหลือนั้นเข้าวัดเนาะ เออ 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 โอ้ โอ้ เออ อ๋อ วัดเจริญน่ะ เออ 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 ขโมยนี่บ่เลือกวัดชั้นวรรณะแต๊ เอาหมด เออ เออ กั๋วหยังแต๊ วันนี้อยู่ ก็ เออ ฮะ เออ เออ โอ้ เมินแล้วนี่ โอ้ ได้ 40 กว่าปี๋ละ เออ เออ บ่จ๋ำ มันผอมไป ผอมอยู่นะแก เหลือ 52 แต่ก่อนนี่ 97 98 อ้วน เออ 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 62 ละ เออ ดีแต๊ หุมวัดหุมวา หุมกิ๋นหุมตานเนาะ เออ ได้ละ เออ เดี๋ยว มีอยู่พ่องอยู่ เออ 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 ไปธาตุเก่า วัดเก่าเนาะ วัดเก่าวัดเดิม โอ้ ม่วนเน่อ เออ เออ กว้าง เออ เตื้อแต่ก้า จะแป๋งหลายอย่างอยู่ลุง เออ ดีอะ เออ โอ้ อยู่คนเดียว เออ เจ้า เอาแถมห่วง เอาแถมละสาย เอา ฮัลโหล เออ เออ บ่สบาย แต่ใจ๋สบาย ร่างก๋ายบ่ได้ บ่สบายจ้ามัน ไออิด เออ ดี เฮ้ เจ้า เอาคนเป๋นห่วงเนาะ เออ อ๋อ อยู่หางดงนี่บ่ได้ มีคนฟังนักว่าต๋ามนั้น เออ บางบ้านเปิ้นออกเสียงต๋ามสาย บางบ้านก็โดนแอนตี้ เฮ้ เปิ้นบ่ได้ฮับดี เออ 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 สอนใจ๋ เออ เออ ดี ดี ฟังกับกั๋นหลายคนอยู่เนาะ โอ้ ลูกเจ้าแต๊ กิ๋นข้าวงายละ เออ เจ้า ขอบคุณเน่อ ครับ จะยั้งละเว้ย มัน เอาละเนาะ ปี้น้องตังหลาย จะได้ยั้งก่อนเน่อ พนมมือขึ้นเน่อ จะนำ จะปั่นปอนหื้อฟัง ได้ศีลได้ปอนแล้วก็ไปเยียะก๋านเยียะงานจะปลอดภัย อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสสวา สตวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง